동해안을 중심으로 건조한 날씨가 이어지며 지난 10일 경북 의성에서는 이례적으로 큰 겨울 산불이 발생했는데요. 이에 산림청이 법정 산불 조심 기간을 2월 1일에서 1월 20일로 12일 앞당겨 시행합니다. 20일부터 산불 조심 기간이 시작되면 산림청과 지방정부는 산불 방지 대책본부를 가동합니다. 산불에 신속히 대응할 수 있도록 대비태세를 갖추고 산불 방지 인력을 고용할 계획입니다. 앞서 산림청은 전국 산불 재난 국가위기 경보를 관심에서 주의 단계로 상향했는데요. 전국 산림 관계관 회의를 개최하는 등 산불 위험에 선제 대응하기 위해 노력하고 있습니다. 산림청은 국민들에게도 산불 예방을 위해 쓰레기나 영농 부산물 소각을 삼가달라고 강조했습니다.